안녕하세요. 2% 부족한 요리남 강창수입니다. 오늘은 이제 새벽 5시쯤에 노량진 수산시장 들려서 도미 사려고 왔습니다. 새벽에는 항상 물건이 다 좋은 것 같아요. 다 신선해 보이고 되게 다 사고 싶습니다. 이거. 갈치도 있네요. 여기 먹으면은 다 써보고 싶어가지고 미치겠습니다, 진짜. 네, 딱 알맞게 도미가 있었네요. 이제 사들고 집으로 갑니다. 네, 오늘 소개드릴 친구는 이 도미입니다. 자연산이에요. 이 아가미 쪽 보시면 시커멓죠? 아주 상태 좋습니다. 자, 이제 손질 들어가 보겠습니다. 자, 이제 대가리를 따주시고, 네, 비닐을 쳐주시면 됩니다. 튀니까 조심해서 치셔야 됩니다. 여기 보시면 끝쪽에 비닐 같은 게 있을 수도 있어요. 잘 쳐주시기 바랍니다. 이제 가운데 쪽 이제 피 고여는 거를 제거해 줄 겁니다. 소리나 칫솔로 잘 안 닦이는 부위를 다 닦아주시면 됩니다. 네, 냉장고에서 숙성 좀만 시키겠습니다. 물기를 잘 닦아주시고요. 물기가 없도록 빡빡 닦아주시면 됩니다. 아주 빡빡이요. 네, 이제 다 닦아주셨으면 기저귀를 채워주시면 됩니다. 기저귀는 어떻게 채우냐? 감싼 다음에 끼워주세요. 끼워주고 랩핑하면 됩니다. 그리고 말씀드릴 게 있는데 항상 손 조심하셔야 됩니다. 도미 같은 경우에는 가시가 되게 날카롭거든요. 한번 찔리면은 일주일 갑니다 이거. 끝. 자, 이제 머리 손질하는 거 보여드리겠습니다. 네, 이쪽 지느러미를 내가 찍어서 제거해주시면 됩니다. 이쪽도요. 그리고 항상 손 조심. 얘 같은 경우는 심호흡을 해서 껍질을 제거하겠습니다. 끓일 물을 올려주시고요. 불을 올려놓고 작업을 하겠습니다. 도미머리는 이제 손질하는 게 사람마다 다르거든요. 이제 저는 저 편한 대로 하겠습니다. 네, 도미를 보면 이제 이빨 정 가운데 그쪽으로 이제 반토막 낼 겁니다. 만약에 처음 하신 분 있으면은 꼭 장갑 끼시고 하시기 바랍니다. 네, 이제 보면은 반이 깔끔하게 갈려져 있죠. 여기서 이제 아가미를 제거해 주시고, 그리고 항상 손을 깨끗이 씻은 다음에 손질해 주시기 바랍니다. 네, 여기도 반 갈라주시면 됩니다. 네, 이렇게 반을 갈라놨습니다. 다시 비늘 쳐주시고 1차적으로 비늘을 제거하고 2차적으로 이제 심호흡이 한 다음에 비늘 다시 칠 겁니다. 불이 다 끓어올랐으면
부어줍니다. 이게 뜨거운 물이니 이게 되게 조심하셔서 하셔야 돼요. 하고 바로 찬물을 틀어줍니다. 네, 손으로 잘 만지면서 남아있는 비닐을 제거해주시면 됩니다. 도미 머리를 빡빡 밀어주시면 됩니다. 네, 일단 작업은 다 끝났습니다. 얘는 나중에 도미머리 조림으로 쓰겠습니다. 네, 이제 마스카와 물을 올려줍니다. 네, 냉장고에 3시간 정도 숙성시켰습니다. 네, 그럼 오롯이 시작하겠습니다. 먼저 이쪽 따주고 등 따주고 해서 반쪽만 쓰도록 하겠습니다. 먼저 배 쪽에 길을 열어주고 네, 이제 등 쪽 따주시면 됩니다. 먼저 일단 길을 열어주세요. 한 번에 다 가지 말고 길을 먼저 열어주고 그 다음에 쑥 들어갑니다. 네, 앞뒤로 오롯이가 끝났으면 갈비뼈 있는 부분은 따주시면 됩니다. 각도는 일자가 아니라 비틀어서 따주셔야 됩니다. 얘가 자연산이라 그런지 뼈가 되게 억세네요. 네, 나머지 반쪽은 해동지를 감싼 뒤 랩으로 씌워줄 겁니다. 네, 이제 갈비를 따줄 겁니다. 자, 이제 갈비를 따주시면 되세요. 먼저 기를 내주고 따주시는 게 좋습니다. 저는 이제 갈비를 딸 때 긴 칼을 이용해서 따줍니다. 네, 이제 살살 들어가 주신 다음에 도미 그 갈비 그 뼈대로 뼈결대로 가주시면 돼요. 따주시고 남아있는 뼈 있는지 없는지 확인하고 배때기 쪽 살짝 지워주시면 됩니다. 뼈나 그런 게 남아있으면 제거해주시면 됩니다. 네, 가운데 뼈를 잘라서 네, 나누겠습니다. 배 쪽하고 등 쪽. 배 쪽은 탈피하고 등 쪽은 이제 마스카 하도록 하겠습니다. 네, 이쪽을 보시면 이쪽 뼈를 제거하지 않고 살짝 남겨서 마스카 하고 나서 지워줄 겁니다. 네, 우수시효를 해줄 건데 포스금으로 살살 풀어주시면 됩니다. 배 쪽은 조금만 해주시고 등 쪽을 좀 더 많이 해주시면 됩니다. 타이머는 12분 맞춰 놓으시면 됩니다.
네, 타이머가 울렸으면은 물로 한번 헹궈 주시면 됩니다. 보시면은 이제 수분기가 올라오는 게 보이실 거예요. 보이시나요? 여기서 물로 한번 헹궈 주시면 됩니다. 헹궈서 채반에 받쳐서 물기 빠지도록 놔주시면 되세요. 네, 이제 마스카 할 얼음물을 받아주시면 됩니다. 네, 이제 물이 끓었으면 준비할까요? 위에서 꼬리로 내려가게끔 물을 뿌려주시면 됩니다. 잘 골고루 뿌려주세요. 네, 얼음물에 이제 좀 식혀주시면 됩니다. 네, 이제 다 식었으면 건져서 물기가 이제 흐르게끔 채반에 받쳐주시면 됩니다. 물기가 어느 정도 빠졌다 싶으면 이제 해동지로 물기를 싹 한번 닦아주시면 돼요. 그 등 쪽에 도려냈던 부위를 도려내서 다듬어 줄 겁니다. 이렇게 분리해 주시면 됩니다. 그리고 혹시라도 뼈가 남아있는지 없는지 확인해 주시면 됩니다. 네, 이쪽 부위는 이제 가위 갖다가 싹둑싹둑 썰어주시면 됩니다. 이렇게 잘라주시면은 마스카한 예쁜 등살이 됩니다. 짠! 자, 이제 배 쪽을 이제 타피하겠습니다. 그 전에 이제 주변에 뭐 있거나 그러면 닦아주시고요. 시작하겠습니다. 이번에도 좀 힘이 많이 들어갔네요. 어쨌든 타피 성공. 자, 이제 담아줄 그릇을 준비합니다. 네, 이제 먹기 좋게 썰어주시면 되세요. 네, 이제 마스카한 등 쪽인데 앞뒤로 잘라주겠습니다. 왜냐면은 꼬리 쪽은 질기고 앞쪽은 이제 살이 익어서 맛이 없습니다. 여기서 이제 칼집을 넣어줍니다. 잘 안 넣어지네요. 칼집 넣어주셨으면 이제 먹기 좋게 썰어주시면 됩니다. 사시미 칼질은 좀 어색해요, 제가. 네, 일단은 썰어서 담아줬습니다. 모양은 좀 갖춰지나요? 여기서 이제 와사비랑 간장만 올려주면 괜찮을 것 같아요. 자, 완성했습니다. 자, 그럼 먹방하러 가볼까요?
네, 일단은 이렇게 완성됐고요. 자, 한번 먹어보겠습니다. 자, 아, 이 살이 되게 쫀득쫀득거려요. 뱃살 한번 먹어보겠습니다. 확실히 자연산인 그런지 살이 아주 탱글탱글하네요. 이게 진짜 맛있습니다. 이거 먹는 날에는 소주 한 병 먹어야 되는데 좀 아쉽네. 다 먹었습니다. 오늘도 어떻게 컨텐츠는 성공? 네, 다음 컨텐츠는 이제 도미머리 조림. 도미머리 조림으로 네, 다음 컨텐츠로 하겠습니다. 오늘 영상은 여기까지고요. 봐주셔서 감사합니다. 그럼 이만 가보겠습니다.